วัสดีค่ะ อีสานพาถิ่นอเมริกาจ้า มาพ้อกันอีกแล้วมื้อนี้ กินหยัง กินตำข้าวปุ้น แล้วก็มีดักแด้ แล้วก็มีอันหยังเกาะ เขาเอิ้นหยังเกาะ มันฝรั่ง ทำเหมือนจะบักหุ่งบ่มี บักหุ่งเบิดแล้ว เพราะถ้ากลับมาแต่ข้างนอกแล้วเนาะ กลับมาก็หิว ขั่วแรกๆ นั่งกินอยู่ข้างนอกได้ไหม ตอนนี้สิ 6 โมงแลงแล้วจ้ะ แต่ว่าคือทุ่มหนึ่งแล้วมั้ง แต่ว่าแดดยังออกอยู่จ้ะ เพราะว่ามันเป็นช่วงใกล้สิเข้าซัมเมอร์แล้ว ฝนมันตกนี่ประมาณ 2 ทุ่ม ข้าวปุ้นนี่ลวกไว้ มันเหลือหลายมื้อแล้ว เอาเลยมาตำมันเบิด ครับ ครับจ้ะ ค่ำมาก็เริ่มเย็นแล้ว ค่ำมาอากาศก็เริ่มเย็น บ่คือเคี่ยว แซ่บๆ ดักแด้ ปุ้น คำใหญ่ๆ เลยอะ ซื้อแล้ว เผ็ดทั้งแซ่บคือเก่าเลยเนาะ ครับ มามื้อใดก็กินแต่ตำบักหุ่ง มีหยัง ข้าวบ่เอา เนี่ย มันหยังดอกคือซอกผ้าเพิ่น หอมแดงยังสามตอนแต่มื้อพุ้น ว่าได้ไปตลาดอีกอยู่จ้ะ ของในตู้เย็นกะสิเบิดละ เหลือแต่ไข่ เสียงนกฮ้อง ครับ แบบ หอมจัง มีพี่เพิ่นถามว่า มีพี่หลายคนเพิ่นถามว่ากินหอมแดง มันบ่เผ็ดติ คือมันบ่หืนติ มันก็สิหืนอยู่แล้วเนาะจ้ะนะ แต่ว่าหนูกินชินแล้ว หนูก็เลยแซ่บ ผู้คนบ่ชินมันก็สิฉุนอยู่เนาะจ้ะเนาะ หอมมันยังฉุนอยู่ดอก ทั้งวัน ข้าว บักขี้เคี่ย หนูเป็นคนมักกินบักขี้เคี่ย ปุ้นอันยี่ห้อนี้บ่ค่อยดี เส้นมันเละๆ บ่ค่อยเหนียว แป้งมันเละ กะขาเบิดแล้ว เริ่มให้มันเบิด เพราะว่าสิได้ไปซื้อผักล็อตใหม่มา อยากเคลียร์ของเก่าให้มันเบิด นี่ก็ยังแต่ผักขมก็เบิดแล้วจ้ะ ในตู้บ่มีผักหยังละ ข้าวปุ้นมุ่นเนาะ ว่าเป็นเส้นเอาเลย ขี้คร้านย่างไปเอาซ้อนในเฮือน มันฝรั่ง เผ็ด บักม่วงกวน ซื้อมาแต่ตลาดไท ครับ เดี๋ยวหนูสิต้องเข้าไปเอาซ้อนในเฮือนมาเล่นบ้างเนาะ เพราะว่าเส้นข้าวปุ้นมันมุ่นแล้วเนาะ เราจะจั่งใดก็พ้อกันคลิปหน้าเนาะค่ะเนาะ อยู่ดีมีแฮงทุกคนนะคะ สวัสดีค่ะ